我最愛落雨天了。你喜歡落雨天 也係好天時啊？ 𠊎係好朋友，一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，節目就愛開始啦！ 天空啊，落水哦！落雨天真是太好玩了。鞋子都是水。真好玩，真好玩。天空啊，落水。 水鳥欸，不要再唱了。一直落雨，有什麼好高興的？ 著啊。落雨天很好啊，可以玩水。 只有你一個人高興。落雨，我就不能跟阿強進去露營了。 係啊，𠊎乜做毋得去走相逐欸。 露營跟賽跑都不好玩，落雨天最好玩了。 亂講亂講，好天才好玩。 細鳥欸，你當奇怪呢，大家就好好天，就淨你好落雨天。 對啊，我就是喜歡落雨天，怎麼樣？哼。 𠊎好出日頭。 落雨天好玩。 好天好搞。 落雨天好玩。 好天正好搞。 停！ 莫吵了！哼！哼！氣死我了！反正天空一直在落雨，最好永遠都不要出日頭。天空啊，落水哦！ 氣死我了啦！ 𠊎有一個好辦法！ 咕咕咕，世界最偉大个英雄Super Chicken來了！ 日頭還辣還熱囉，當希望係落雨天。 還大雨哦，還希望係好天時。哦，雞超人遽兜來𢯭手。 最勇敢个雞超人一定會完成這個任務，看𠊎个，送你一隻好天時。 𠊎好好天時。 送你一蕊雲。 𠊎好落雨天。 啊，仰會還在該落雨呀？拜託拜託，煞煞出日頭啦！拜託拜託！ 太古欸，你到底有什麼好辦法啊？ 哦，等一下哦，𠊎去拿東西哦。啊？發生麼个事情了呀？ 恁樣子，剛剛我們碰到細鳥欸，細鳥欸說他喜歡落雨天，希望永遠都不要出日頭。 啊，係講永久就無出日頭，𠊎兜就做毋得去露營欸。 是啊，氣死我了！ 天公啊，欸，毋使驚，𠊎兜來做好天人公欸！ 啊？好天人公欸！ 著啊著啊，有好天人公个𢯭手，一定當遽就會出日頭哦！ 哦，真个哦！ 遽遽來做，遽遽！準備手帕、索仔摎乒乓球，用手帕摎乒乓球包起來䌈好。續下來，在手帕仔項畫日頭个笑面。耶！好天人公仔做好了！ 耶！ 續好來咧！續好來，摎好天人公仔吊到窗門項，天光日，定著就會出日頭了！ 哇！好天人公欸，好天人公欸，煞煞出日頭啊！ 好天人公欸，好天人公欸，煞煞出日頭啊！ 好咧，𠊎兜先去搞，等一下就會無陰天，天光日就會出日頭咧！ 耶！還讚哦，還讚哦，出日頭了！ 哼，什麼好天人公欸？嘿，看我的！嘿嘿嘿。好了。雨天娃娃，雨天娃娃，趕快落雨啦！ 咕咕咕，世界最偉大个英雄Super Chicken來咧！ 日頭還辣還熱哦，當希望係落雨天。 還大雨哦，還希望係好天時。哦，雞超人，佢兜來𢯭手。 雞超人來咧！講哪个？ 𠊎無落雨天。 𠊎無好天時。哦。 咦？ 𠊎無好天時。 𠊎無落雨天。 咦？𠊎無響雷公。 哇！ 哇！出日頭咧！ 出日頭咧！ 啊！好天人公欸，萬歲！欸，劉哥。 啊，哇！這個落雨天人公欸，一定是小鳥掛的啦。 哎呀，毋過，𠊎這兜有三隻好天人公欸，落雨人公欸，一隻定定，當然係𠊎這兜贏啊。 欸？哎，講姐，我們把帳篷拿出去外面玩好不好？ 啊？ 好啊！耶！哈哈哈！好天，真的是太棒了，可以露營囉！ 欸，煞兜仔，煞兜仔，大家共下入來搞啊！ 哦！咦？哇，好棒哦！ 欸？你兜有聽著麼个聲無啊？ 嘟， 嘟，啊，當像係落雨个聲咧。 啊，毋會啦，又落雨了喲。 啊，𠊎看啊。啊？無落雨啊？哈！水鳥欸！ 哎喲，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  水鳥欸，你真的很過分欸！ 著啊，明明就係好天咧，你還愛裝到落雨天，當得人惱呢。 啊，我就是喜歡落雨天啊。 水鳥欸，正經當好落雨天係？恁樣好了啦，你先陪𠊎兜搞好天个遊戲，等到落雨个時節，𠊎兜再過陪你搞落雨个遊戲，好無啊？ 啊？你們真的會跟我一起玩落雨天的遊戲嗎？ 會。 啊，好啊，那我先陪你們玩好天的遊戲好了。 好天也好，落雨天也好，大家一起玩最棒啦！ 你同𠊎講。 這下為大家報告這禮拜个天時預測。禮拜一係落雨天，禮拜二落雨天，禮拜三係烏陰天，禮拜四係落雨天，禮拜五會出日頭係好天。最近天時狀況較毋穩定，出去外背係落雨，愛記得帶遮仔水衣哦。 哇，玉蓉阿姊，玉蓉阿姊，你還慶哦，毋會報氣象啊！ 係啊，只要每一個人多加練習，每一個人都做得報氣象哦。 哇，看起來當好搞，該𠊎做得試看啊無啊？ 好啊。 禮拜一係好天，禮拜二落雨天，禮拜三烏陰天，禮拜四落雨天，禮拜五落雨天。仰仔，𠊎報到好無啊？ 係蓋好啦，毋過順序總顛倒仔呢。 啊？顛倒仔哦！啊，還慘哦！該𠊎做得再過試一擺無？ 好啊，你再試一擺看啊。 這下為大家報氣象，這禮拜氣象預報係：禮拜一落雨天，禮拜二落雨天，禮拜三烏陰天，禮拜四落雨天，禮拜五係好天。仰仔，𠊎這擺報个著無啊？ 完全正確，恁樣仔你使得一個人為大家報氣象仔哦。 耶！𠊎乜做得自家報氣象仔，承蒙應陽阿姊。 𠊎係好朋友，一隻打筋斗，